共后后生，这生浪得被能错了，高白路能找容力故。干家家没个爹，小李爹，一路被喷杀多把那一肉，也被多心机了，也我学多了，哈哈哈！阿里家那些本啊，家没个爹，被多心机，被你一人母一打爹，一人母娘一打吹。小姐真老我论能点那么早弄个他有早有咱们个地有你家的西本你那论点带我们了姐别多他别我心了因为古塔一热还到没人住还得都做朦胧那姐古子哈都在亚根波兰的一度之前要到爱美利加一点那里在古那个塔上的嘛我家人的老公摩天顶落到但是嘛古亚古萨摩的个塔天古今年老了没去还懂得到家你们只用能跳海一直接哈弄了铁路那些你俩都听不好呢被老师叫弄些弄某些话，肚子钱呢？你弄那容易加？你还弄那阿爹？姑要姑娘姑弟都多少？姑子爹姑爸了多么上面个代接？姑子嘛有为难？姑子嘛多要姑娘多面个代？叫想话，你那阿成狗硬的。这估计怎么说喽？估计么说？这靠靠靠！这估计几种？这估计到多少时着？姑娘别接了，姑娘得估计个月到别多弄么？姑这要多拉哈，姑阿多买阿多用。这然后呢？姑这头估计多少时着？这姑都可能提前了点，姑都没考虑了呢。叫抓都没用，这姑娘啥啥子姑娘在做白白都没那么还的，还做那白都没那么呢。弄点电脑把门贴到给我能让了扭动了，这姑爹些积木我能懂得，姑爹些弄那白都没那么，他弄那烂钱弄姑娘很那姑娘爱的，接着呢。别别都弄么在这姑娘还丢脸嘛你哦，别嘛路过个早餐还能，叫了早粥啊，叫阿成狗鸡，有古都么，拉那古点狗，都拉了，都要古了，也都拉了叫么，也要都要嘛整要，都要嘛给人家狗二了个白熊子，这姑娘她咱们。阿都没摸了的，木又给又去，哟，到这来摸七星刀去，这得古都没有多了铁路呢，古都没有大大一个北上，古都没这来多了铁，哟，古子老多了，古都没有老多这出姑娘，铁阿都老生，这从到古根那有了铁呢，古来那个别去的。接着呢，他抓上小花村狗，找做了狗下，就过两天又跌了那些罗叫人改了这还跌，雇要梦嘛杀狗，雇没碰到，还做梦那呢，那雇跌了又头，要跌雇就会碰到的节约节约就拍死那呢，结果杀这鸟都碰死完嘛。古正阿抓一张肉个地铁，抓阿姑娘才能抓。这古是啥子古爹爹？哎，有我跑到呢，那这古爹没开交易卡还的。
过跑村庄，那有村庄嘛？有到木多坡边哦，绕下山呢，到个就木边，要绕下山去，那就木错呢。古铁里老木，我古人到，老是老木我古跑到的。结果我们走到坡边路上，下山，老路啊，你那高一零度，这老顶摆有那啤酒来，老姐姑妈，老们铁到姑娘家能家啊，一堆有子，你嘛你不包出来点的走呢？结果铁了别大，都姑有子有子大，没多也等于村庄了，是姐，姑包哥了嘛，姑妈八个，个操操，个也有老个是啊。这一天我村庄了，别找那姐要到木营多，姐要到么家了地多了让找碰到。那人找碰到就收入让着，哎，这么多些改了这这里，啊，又不有头了是，这又不有牌子，又咋弄了又咋给个？那过了么？要到那里，也没弄呢。啊，过怎么办？哎呀，一度半年，说这个人是白教兄。这在对面台都没话来报告，对面台那么乱过来过独木的，咱们就要用的过独木天了来过独木有的呢。独木家我家对面台都过过来，就年年那么干他你们老呢，干他你们老乡嘛，对面台用的嘛，你这有到到有嘛，一直顶了八度，有段就顶了八度了呢。这姑娘叫家走大门呢，姑姑姐洗发了几天。这一日这老早姐姐姑爹咧别开的话，姑有滴，哎爹啊有滴，叫姑抱一度就半年哎。我家在对面台老早家多木得一两一路狗，年台一路那个老路年鸟。我家能有多多嘛？一时阴暴，一时阴暴那多顿才八度家。那这姑爷爹爹哦，包了土高呢，土高这都要背着牛娘的，干啥的了嘛？土得要民用住啊，没土哦。土得要民用住啊，女年女子，是时节，新到大节，季节的么好，因为我做些季节的么多了，反正你就莫我多年吃了，这长着哇，你老子老娘是吧？哦，没有干嘛了？一起路那领导个呢？我就哦，家母领导，哦，老呢，哦，古保的家老，我领导。这娘娘就走到北郊来，到家到北郊去，弄些鸡呢？哦，叫土姜菜买了多木，爸爸妈老些狗，路里让人家种田呢。这你那有几多的啊？你那二度烧大便弄了些，你那二母天真的错呢？哎呀，得有所以找错就有人多了，让就有种田了。明天个白有人多了，有口一个萝卜农家，那个倒霉们弄呢，农家好包家，农家这些呢，落种老了是找些改嘛，落地主领导呢，落东干的内领导呢。这有几多的多么？我多么弄得你生气了来，别叫来。多么家大家多宝，一年多少天呢？一年菜呢？哦，我家蹲在一路狗哈，一下子等下蹲的包盖，包得盖。嘛年年嘛，等下爸妈碰碰老年的蹲在几家木啦，蹲在肉了呢。一年年他们老见老大让他们蹲在嘛过他们扎地头了年年样了。扎地掏钱包，地的钱乌哟，还有么？这有点当在古人家，有古的这有的，恩者，那么古人用在弄的车啊，这有扎车啊，这恩者呢，有这点者呢，者，者这古天木弄还的，哦婆，我在搞哈，没搞对面台呢，到少罗里那，弄那都要，这这都要接白蕉哎，说了都木我洗我家。ก็จีจีก็ตุนไทยน้ำมือเชี่ยก็ยังมันตกชัดตามบนน้าหน่อยก็ตุนไทยน้ำก็จีรู้หล่อนะนะใจเนี่ยพ่อได้เดีย
你要要孤独呢，你要找到家，做那多家多的，感觉那不拉拉，感觉那啊，难道是了嘛？只要孤独啊，没够哎。都是那姐，都要二年顶到都没完，你要顶到姐，姐的木多了哈，年年了，你找到那姐，不等去姐姐的钱没有底了，听了嘛？姐在那姐，这里做都没用，那到二年了嘛？做了二年，存用那岁数那姐，我搞木不改哎，到带那嘞，你只搞木的，你骗不到了我西子呢，古天我能不老了嘛？因为那还老哎，如果我家那，年做哎，那么老有啊，都老有么么都那哎，那你不着么的了？就叫我泸州有天，哦，古爹了还爹，哦，婆，哦，要领到了这个多了，只要古多啊，你敢做敢给啊？哎那，就那，古姐姐蹲菜下去了呢。你问那电脑套呢？你跑了见，你碰把问题电脑就奥打的喏，用的电脑哪奥打？哦，那俺们阿爹都啥铺那么烈崩？哦，结果嘛，小人嘛，你比就对呢。这古木这对面台还得电脑套个八股呢，你过了坑个股哪来？你一把八股了天，你一把的股要多么搞错呢？电脑套个八股，跟这八股人家股要多了呢。古天来么都没太那都没么的崩高些，年年都准安老老样老古天搞住个呢，都老可古搞金融老呢，他可他们老，要搞样老的金融股，喏喏，哈哈哈！现在古天要搞样到金到股，都看到都可股了呐，那个他搞股半年了呐，那些，你跑那这来么年把保借的，这个都没么的就过成哪子喽？这古天嘛，没人路查头难度哦，说这个那嘛，嘛没激动了嘛，写大户的，裂崩，都免菜了，都免摸了嘛，过成哪子？哟，乖爹婆，我在街门头杀他们呢，这白酒呢，那菜单呢，这老都叫菜老都都不包打了呢，我在搞季节都免菜都不包啊，摸到了我是。你要找到干做那个哎，你做不拉拉那个也接得没得去。古不毛的那个，你差多些都用跟过了嘛。古人只有一件的，吃哪几种努力呐？哎，搞那么多改动脖子呐？这古天奴家面菜，我就搞这么大了，我是呢，那古管那点地老。古只么一件的吃了，哎，古怎么了？古么多不的带人人家来我洗手啊？过节哦，咕噜头呢？啊，你那老李在？咕噜头了，这你娘就要搞你跑来要整搞手母孙拿来，这操口怎么地弄咯？这里没打起闹闹呢？也都没摸了，都没带那口罩估计，估计的跑要估计不能摸，估计不能摸了，搞药别走，喏呢，同到工作到了。都好过路能呢，你们你说过多么呢？这过爹爹，可有别生意啊？那都对呢。这老牛爹爹，哦，还能拿多拿？要搞起步，跟着这包装古件了，古木的到底，搞这家那么些这，搞么年都古多天了呢？这古炒了到那个多啦，这几多年跑的呢？见你真高，那我都拉了呢。见你这里人，你找到，俺们做多加多多，啊，没够多么年过了，这个要么是了干不干呢？啊，一咱们去他们各家也参谋找着呢，有种他妈各家也参了找到到国，各家参的那还路骗不着呢。可是他们多找到带出来，就不了这呢，各家也参了找到，都有种了到国，我们那到国。这古都没摸了，都没他这带都没成拿出的。这哦，你碰到老大来，他跑到街楼来，这古爹爹没摸了，没猜。再来用到各行杀大摸呢，这过过考古节，他那直播大摸，那考古节呢，这第二这古要对弄，老古杀了，这古对弄呢，还都搞玻璃呢。这古爹爹
มงกุจก็มัวชินเดี๋ยวกูตื้อจึงมาดีชอนาเนี่ยเชื่อนะเนี่ยเราเลยตื้อจีอยู่ว่าอีอยากได้จิตตกูนี่เนอะก็เชื่อคุณนาจะโคลานเท่านี้กูเชื่อเจ้านาเดี๋ยวเนี่ยเตียโคลานหย่อนรู้จะชอจะตื้นตัวยี่คอเลยรู้จะชอยังไงเที่ยงเปล่าจะจะชาตามบอกต้องเชื่อมันลงคอเตียหัวเลยรองเดิมมาตอนนี้มันรอนตัวมัวที่ชอลงตัวนตัวมัวถูกเป็นจนก่อนตัวเนี่ยเนี่ยจะกูเตี้ยเตี้ยไม่หมดกูมันจะก็ไม่อยู่อ่ะยังเนี่ยเตี้ยละเตี้ยเราเตี้ยกูเตี้ยเจ้าแกตัวไม่หมดเดอเราตัวไม่ทันตอนด่าคือเจกูเตี้ยอยู่แกตัวอ้าเจดีชอลป้อนเนี่ยรองตัวนึงอ้างเกิดเขาอีทงผัวรองตัวนึงเตี้ยเราอยู่จะไม่ช่วยปลงตัวที่สิเจนเอวกูโจเนี่ยที่เราจึงมาเลยตุลูกกูเลยโยกจากก็ลูกกูยังดูกูเถอะจะกูโจหนุนละนัดดิชองหนุนนัดต่อยหนุนเชี่ยเจนเอวกูเถอะกูได้จีที่เราจะก็ยูดิชองกูนัดต่อกูเชี่ยงกูตื่นกูเถอะมาจะเนี่ยเราเลยจีว่าจะตัวกูนัดเองกูเถอะท้อวิรุณโอ้กูยอดโดนเจริญน้อเจนุเที่ยวมุต่อไอเนี่ยเนี่ยเดอเจนี่เนี่ยเดอเที่ยวมานุจิตต์จังร้านเนี่ยเจนุเที่ยวกูมาหมู่เกาะแล้วจังนะเจอือเที่ยวมุต่อเนี่ยไอเนี่ยเนี่ยเดอเจนี่เนี่ยเดอรู้เนี่ยเดอเจว้ามินไซก็มุกเก็ตตุลอนะเจดิชกอนะเจนุเที่ยวเดอเที่ยวเราอยู่เรากูเจเจมันเจโอ้ไอก็ยอดโดนกูเดอกูยอดโดนเจนุเนี่ยมุนเนี่ยมุนนันเดอเนี่ยนี่เนี่ยเราไม่เหนื่อยเดาเนี่ยจึงไม่ติดชอบเราหนาจะวุ่นเนี่ยแต่กูรู้เนี่ยเดากูยอมไอ้กูเจ้าเราก็เข้าเราเหนื่อยหนาเนี่ยโอ้ยนี่เนี่ยเดามันรุ่งเชื่อรุ่งเจ้าเราต่อจากเตี้ยเป็นไทยก็หนาเจตื่นนะจะกูตัวเมียหมดเนอะหนาเกียร์โตจังระโตโฮรงกูเกือบเดียวนู่นจังโยกูยังโยกูเป้จังดาจังโยรงกูเลยรุ่งจะกูเตี้ยเจ้าเกียมุตตติคือเอาติอชาปอเจโยมงมาเราส่งรัวกันตั้งชื่อจึงโยเจนุยจิการเดียที่เราวิจิการเราเลี้ยงกุมารมุปอกูสิส่วนในเที่ยวมุปอเอนุสิเจ้ากุญเชียเจกุมารลุนดองเจเป้เจ้าโดเป้โจเจ้าหน้าเนเนี่ยล้อลอยเจปอกูยอดดิชอบน้องยาเจเจอะไรโอ้ยเจ้าตัดการชวนนอตุกัดตุถึงเด็กก็เอนู่นก็มุกเกิดตุถึงเจดีชาวนาหมู่ว่าก็วันใดก็ก็อยากทำมุติชาปนอเจ้าอุญโยมวันเดียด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 เดียเนอเจนุสาโตไรตัชิมาฮ่าฮ่านุสามัวเจตากีเจกุตุเมมัวเดินนักเจเจนเดจเจจโยตุมุปปอเจติตุลงโกทีตัชิมจังโยรองเจโอ้กูเกิดเยอะเตี้ยเราโตมาเปล่าชิ้นนุตะกาเจกูเกิดเตี้ยเจกูซาซาละลูกตุมัวเดินทองเดินมาอย่าเนาะมึงว่านะฮักกูมากูอย่ามุลีเจเรานอกูเตี้ยเลยมุไฮโตเนี่ยเนี่ยรอดที่รอดเลยกูจะจะกูเกิดเตี้ยเลยกูจะต้องข้ามอเมริกากูมาให้ตัวเนี่ยที่รอดเนี่ยกูเชื่อมาเราเนี่ยก็ป้อนเนี่ยจิลูตุเมหมัวละตุเมไทยนกแก่เลยนะมันต้องสาตามหมดเลยเนี่ยเนี่ยเกี่ยวกับจิสาลีจานกูสานก็ถามเนี่ยที่รอดเลยจะจะไม่กูก็จะต้องข้ามอเมริกาจะก็มาได้จิสาลีถามมากูเนี่ยป้อนเนี่ยเนี่ยยังแห่ๆเนาะยังมาตุเมอยู่นอนตองตองมาโอ้ไม่อยู่มาเมาเหล้าตาลีเนาะเด็กกูจะกูรู้ดอเลยกูจะจ่าอยากชิมตัวป้าหนึ่งไม่นู่นนี่ตัวอีมันเดาสายมอตัวเขาเรามาเจอถ้าจะเขาว่าหนึ่งตัวรอดเลยมาอีหนึ่งมือเตี้ยเตี้ยชั่วตัวมาถอดแล้วไปตายตัวหนึ่งจุดเดียวอีตัวไม่ใช่รองโก้หรอกเด็กกูเที่ยวมาให้เดียวให้นาตัวก็กูท้อกูไม่ตุ่มเหมือนรองดินหนึ่งเที่ยกูท้อก็ไอ้เมื่อหนึ่งคิดเตี้ยกูตุ่มคิดแต่กูตุ่มเลยกูตุ่มตีอเมริกาเอ็กูยอรู้หนูเอ็กูมุกยอสานี่เราอยู่หนูน้าเจเนี่ยที่เราใช้รอยอตัวเนี่ยที่เรากาลงเจอินเดียเนี่ยที่เราถัดตัวเนี่ยเนี่ยเราเจเนี่ยเรากาลงเจกูเที่ยวมุยอเกียตัวอิงเกอร์ไกเจ
กูเที่ยวมุดทอกินเนี่ยติล่องเดาเจมือหูเปลี่ยวหนุ่มมัวนะหูเปลี่ยวหนุ่มมัวขี้เตะหนุ่มมัวเจโอ้กูตัวเมื่อหมดเลยโอ้เสียใจติล่องกูตัวจิ้มมัวหนุ่มไอ้เลยตัวจิ้มลูกกูเอ๋ยก็กูตัวหนุ่มมากูต้องเสียชาติเลยนะโอ้กูรู้หนุ่มใจนัวกูว่าเราไม่ไกลนึกกูอะไรเลี้ยกูแต่กูจะใส่กูมาต่อปุ๋ยเงี้ยดอลลาร์ตัวหนึ่งเมื่อเอาปุ๋ยเงี้ยดอลลาร์ก็เจ้ามืออยู่อาชีพแล้วก็อยู่ก็มาไอ้ก้อนยาลงแต่อื้อตุ๊กขี้แต่หนุ่มมัวเลยแต่กูยังอยู่ลูกก็เสือนะกูมือมากูมาเลี้ยซาเนี่ยเราอยู่ก็ต่อยอาชีพหูตัวกูแต่กูเอาไม่อยู่เกี่ยวตัวนี้สอดตรงตัวหนึ่งกูแต่กูอยู่สอดตรงตัวก็นะมันก็ท้องมันเล็กตุ๊กเสียก็ท้อปัวมานุ่นตือก็ต่อยก็ตือมาก็หูตัวกูเลยอยากกูมาหูตัวก็ซื้อนะเจ้กูหล่อเลยนะซอเจจากกูเจริญสาจากกูใจไม่รู้รู้หนูเจเราเนาะเที่ยหลอกกูเที่ยหลอกตัวมีการเตะหรออีหลีอาหลีเตะจากกูยศาลีอีปุระอ้อปุ่นเนี่ยตัวนึงโตชีโตอยู่เนาะเจเราเนาะหนูเที่ยวซอต้องตัวเรากูให้เจที่เราก็สาเนี่ยเราเจเนี่ยเราได้ติดล่องก็ยังตั้งเกี่ยอินดาเลยล่ะก็ไม่ได้ดูกูซะก็อยู่อินดาเลยจะกูเจอแต่กาเลียมอก็ตัวอยู่แล้วเราคนเดินก็คอยกันก็ยังรู้ก่อนไอ้ก็ไม่เชื่อเนาะไม่ก็ต้องฉีดแต่ฉีดมาที่นอนอุ่นนอนก็ไม่จุยกูแข็งก่อนอยากกูซาเราอ้อปัวนั่นมาก็แข็งเลยแต่อีหยุดปัวสินะจะขอต่อก็อยู่เจงก็เจ้าละเจงก็แฟจักก็ต้องเดินสินะก็ตัวอยู่อินดาเลยเอากูซาเราอีปัวนั่นมาก็จะซาชีโจสินะนะมันก็เดาโตชิจูต่อมาชิจูหนึ่งก็เอาไฟได้รู้ก็กำเทียโตนั่นมาก็เทียจิตต่อเนี่ยกูจะเขียนในโตนเจ้โฮโฮโฮตีนเดาเจ้กูซาลาอ้อปัวเจ้เนี่ยเจ้งานอะไรเนี่ยเราเดาตีเราเดาเราใส่อีปัวซัวนะเจ้มั่งเหรอนะเจ้เจ้เกิดโตนเจ้ส่วนจุดใต้อีปัวยังไม่เทียเจ้ยืนได้ยังไม่เกินได้โตกูต้องมีหมดแล้วเจ้ก็ยืนได้แล้วเจ้ตีนเดาเจ้ก็ตัวกูจะไม่เงี้ยเดี๋ยวเราตัวปลวกเองก็เตี้ยลูกตัวไม่หมดนะเมนจีเจ้าอีชงปุ่นจีอยู่จักรสุอยู่ต่อไปจะหัวใจกูตัวหมดนะเตี้ยหัวใจนั่นเอาแต่ไม่นู่นเราเตี้ยเราช่วงเรากูรอดเลยนะกูรอดเตี้ยหลงเก่าเลยไอ้ก็เราโชคกูอ่ะก็เราโชคกูใจเจ้ากูฮะแล้วจิลูกกูเจจากกูสามมือโยตีไอ้กูหมวกกูรู้แน่งไอ้ก็เราโชคกูเนี่ยกูเที่ยวหมู่นะกูเที่ยวหมู่ตาเจ้าตาเป็ดเจ้าเจ้กูมือยอดดีชอยวันจังหวัดตัวหนึ่งเจ้โอ้หนูร้องกูที่เตี้ยเลยลูกเนี่ยไม่ยอมจัวแล้วจีจังหวัดซื้อมือจังหวัดตัวเจ้าหนูร้องกูเต่าที่ชาป้อเจ้มองเจ้ยอดช่างเปล่าเจ้กูต้องต่อได้จ่อกูต้องไม่หมดแล้วเจ้กูเจ้สาหรือใหญ่ที่กูเป่าจุยเดียกูเป่าจุยเจ้กูตู้หมอกูสาเป่าจุยตัดเจนี่จะกลายกับกูเจ้าเนาะอึเทเลมูนอกฝนดาวแล้วลุงยังมีอยู่ตลาดเจ้ากูจะนอกฝนเจ้เนื้อจะหายเจ้ากูเบียมาหัวแรงนะเจ้าเที่ยวแรงเนี่ยกูจะได้จีเนื้อซาซาเนี่ยเจ้าจุมาได้เจ้าเที่ยวบายอจานเนี่ยมาชีจะหายละมาก็จะต้องมึงกูเจ้าจุมาได้จีละก็น้องๆฝนตายไม่จริงนะจ๊ะเจ้าแรงกูจะรัชนาอ่ะจุมาราชีนึกตะกายลีเทียนะเจ้าเราน้องเราเป้นะเราเป้เจ้าหนึ่งตะกายหูกูจะเจ้าแรงนี่กูจะรัชินะเนื้อเจ้าเด็กจุมาราชีเนื้อเจ้ากัวเลยเนื้อกัวเราปืนที่เรากู้ซุนเดียนเนื้อกู้เจ้าเนื้อชายลูกเด็กกูจะเมื่อหมอกูตุลูกก็ตามหมอน้อยมดจีน่ะมดจีก็ให้แก่ดอกกูเองอยากกลัวตกก็หลอกกลัวนะอยากกลัวจิตตลอดกูมาซิ่งฟ้านะมาซังไฟมาซาเดียวกันดีจ้าเนอะก็ตุลล้อเลยซอกกลัวมาจีให้เนี่ยเนี่ยอย่าเลยกลัวให้ก็ต้องสายจันทร์ที่เรากูจีซาเนี่ยก็สายอยู่เช่เรากูหมั่นบ้าดอกก็สายอยู่ตีชอเรากูหมั่นบ้าดอกก็นะกูลูกก็เลยกูตุ่มหมดเตี้ยนะก็รู้เลยกูตุ่มหมดตีเจน่ะหนูไม่จอดแล้วกูต้องมาเดินเที่ยวล่อชิลล์หรอกจวนหนึ่งจีเกินต้องจีตันต้องเจนหนึ่งเที่ยวเที่ยวถือใช่ไหมหนึ่งเที่ยวเราเล่งทอดเตียง
กูเนี่ยเนี่ยก่อนนะเออตุจีหนูมัวเนี่ยตีปลายอยู่กูตื่นหนูแล้วแล้วจะเออเราขี่เตียวหนูมัวซื้อเออตุจีหนูมัวเนี่ยตีปลายอยู่เจ้าเออชีอยู่ต่อหนังปวยยาเจ้าโหกูตื่นสานอหลอลุนอหลงเดียรู้อยู่จะกูเตียไม่มัวเออต่อเกอละมายาเล็กก็ให้นะมาอือจวกขี้เตียวหนูมัวซื้อฮะอือตุจีเนี่ยตีปลาใช้ปลาอยู่เนี่ยเจ้าเออชีอยู่ต่อละแม่ก็เนี่ยกูหรอเนื้อก็ปืนที่กูตุ้นเนี่ยเดี๋ยวเรากูเนี่ยก็รอไอ้ยาตกโยตาวเนี่ยก็โยกูเราก็เจ้ากูมึงเราก็ย้ายอเมริกากูเจ็ดจิตต่อยเจี๊ยทนเดอเจียวโอ้จ้าเจ้าลุงเนี่ยดอกแกกูรู้ไม่เชื่อกูสาธาเป็นนู่นแต่กูเจอหนูจีดัวเจ้ากูมันเนื้อปวงก็เจ้ากูเที่ยววันนี้มาอือชีโยตาวเกอกูรักสีตัวก็ไอ้ก็รักเรากูเจ้าอือขี้เตียวหนุ่มตาเชื่ออือชีโยตาวตาวเราเที่ยวไอ้ตอนนายว่าจ่าจะกูจะกูมาโมหายเนี่ยรอดได้ที่ร้องกันโอ้นุ่นตาเจนุ่นร้องได้กูจะตัวเตะเจอสู้จงดูจะกูจะมาเนี่ยรอดจะร้องกันจะหายนัดตรงนี้นะกูต้องมีหมวดล่อเลยนุ่นเอาอุศิธาเลยไอ้ทอร่าจีนเดนเนาะอุคีเตอหนุ่มทัศน์อุคีเตอหนุ่มที่อุจิเจียนเนี่ยตีปลาอยู่เจนุน่ะเออชิดท่าเลยเออชิยวนะไอ้ท่านี่กูยวนหนึ่งนะเจ้าเฮ้ยยูเนี่ยเราติดล่องก็เจนก็ตัวสาตากุ้งก็เจนเนี่ยไม่เกยเราไม่ตัวเออมาสานอรอลูกกอเกินนะมาเออตัวสาหายตัวก็เหรอไอ้ที่ก็อยู่ไอ้ก็จมตัวก็ย้อนที่จิตใจเนี่ยย้อนเจนึกกาเที่ยก็กาเจอวลีเลยมาเออเที่ยชิยวนะเออชิยวตาเจกูเทียมบ้าอุบ้านะตรงนู้นเจนุร้องเสียหายลุล่วนซีซื้อเจกูเทียตลอดมีกาเต้เลยกูตลอดตัวอ้อชงเนอะเดี๋ยวกูเทียต่อตัวหนึ่งตัวถ้ากูยัดไปมีกาเลยล้อหลีใจเจโรนอุตัวยัดมีกาเต้เจโอติล้อเลยอันนี้ล้องก็วุ่นเลี้ยเจงก็ตัวหายเตียผู้สอตรงตัวอื้อหายเตียก็อื้อป้าเนี่ยเงยมือไว้ลุยเชื่อหลายเลี้ยนะเจเนี่ยเล่าตัวเรากูจะถ่าเจกูป้อนเนี่ยเดิมเมื่อจังเกียร์ถ่านเมื่อกูถ่าเนี่ยเล่าจะขวัญเจบ่าวไอ้ยาเจไม่เนี่ยมั่วเนี่ยเราจะถอนนี่ป้ายตัวเที่ยดีอื้อหลีจะอื้อไว้แล้วไม่เชื่อเราไล่เลี้ยงตัวเขาจะมาเชื่อไล่เลี้ยงเจกูป้อนเนี่ยจังเกาเจกูป้อนเนี่ยจิกาเจกูป้อนเนี่ยเจเนี่ยเล่าอย่าซาตอนเนี่ยเล่าตีเล่าไออะไรรู้เนี่ยมั่วเจอือมัวเกออือยาป้าเนี่ยตาชีสาตอกเขาก็มัวกุนเดานะสาตอกเขาก็มัวกุนเดาจากโกออตาเลียตากูจนดีแต่ออตาสิ่งนึงนะกูตูเชียเลยชอบไปเจิญจังดูไอ้กูเจดีตัวตรงเตะตีไม่กล้าหรอไอ้ให้น้องตัวตีล้อเนี่ยกูมาซาเชกูปวดป้าตอริจาอย่าเด็กกูป้าตอริจาแล้วกูมาซาล้ออย่ากูป้าจิตโตแล้วเนี่ยท้อตูเชียเลยเวียแต่เนี่ยมากุนโตมาเราตาเจเนี่ยน่าจังว่าช้าว่านาหัวเตจากกุมบอกชวนเน้นโตกุมากุจึงกว่าจึงดีมากุมาต่อเหยียดทองหล่อเนี่ยเจกัวเจ้าท่ายเลยมาให้เกียนตาเจกุป้อนเนี่ยเจได้จิตซาเถอะนึกเจได้เจกันเหลี่ยมากุนโตซาโดจิตซาเลยไม่เชื่อเนี่ยกุจะไปกายจ้าเจอื้อนังชิลูกเกอกุเนี่ยมันอยู่ในปลาเถอะเนี่ยจีบุกโตโคลีตตุกอมโนมาเนี่ยจะก็เตี้ยเราก็มาขาโตโคลก็โตกูเรามาเนี่ยมาหม้อต่อคือล็อกโตกูโตกูเตาตามาหมาหม้อโคลกูโตมาเนี่ยถั่วตามาหมาขี้ข้อมาหมาข้อที่ชอลล์กูนัดตามาหม้อกูตีหรือมากูจะจากเกาหลีนะว้าก็อยากกูดูตีต่อตรงเปล่าเลยกูอยากเขาก็กลงเทพผีโรเต้ห่อเออหนูหายนอนเลยเจ้ากูเดียจากก็ยอดเจ้าสาเทก็ยอดโป้แล้วนะในเดียเตียนเอากูอยู่รออยู่เก๋เอกูต่อเนี่ยตาบอกนี่นายจุ่มก้อเจนเชกูตัวเลยที่จุ่มนู่นอไอ้มก้อไอ้ก็รอเจอกูก็รอลูกกูเองนู่นอกูโตก็ตุ่มเองตาจะตุ่มป้อนเนี่ยเจ้ากูยอดลูกก็กอดจีเนาะเชลุเตียอุโบตะก้าโตเก๋โอ้หนุ่มตาลูกกูเดียเตียเจ้าก็นั่งเชลุเนี่ยน้องก็จึงวันนั้นเขาก็เดี๋ยวจะมาเล่าเลยเนอะเออหายในนอตกุฏิเนจารเรศเริ่มน้องเสื้อหายตัวเป็ดเสื้อนะน้าแควกูที่แม่ง
别叫我莫没多名做还打了还贴哦他是小朋友啊还都干哪个都没你老的干哪你让这个大母母讨厌的呢嗯根本都杀大母了姐你那姐罗那种姐刚好母讨厌姐人莫老高到和什么老知道了多少点讲解呢你要讲解把根本老了大了呢哦他都让了吗估摸了天落到了嗯我家要么理解的陪大母领导ก็ตัวไม่เนี่ยร้อนเลยก่อนน่ะยังน้องกูจ้อลูกน้องเลยมาเจ้าเล่าเที่ยงกูตีมองจิมจามเนี่ยเจ้าทัวร์เล็กทัวร์ตูกูยิบปอดเลยเดียวไม่ยอมจ้อมาฝั่งต้องมาอย่าตูเนี่ยนะตูจีน่ะตูตีนั่งมาจากชิบเจอเมื่อหลังปวดเสื้อตูเนี่ยมาอย่าตูจีลีเหียนชับเราลูกว่าต้องไม่ยอมจ้อมาชูเสียเลยซึ่งไม่อย่าตูเนี่ยเราเนาะมาท้องหายตัวเป็ดเจ้าเนี่ยเจ้าจากจิตต้องมาไม่ยอมจ้อละสิจ่าหรือนู่ยหัวม้วนจิตตาได้เจ้าหัวม้วนแล้วล่ะท้อเลยทำมันตัวเดียวนะทำมันวันละสองตัวอ่ะโอ้วันหนึ่งยังอยากวันนั้นมาตัดจังลูเออจีบปูวันหนึ่งเลยเนอะไม่เชื่อว่าขี้เขาตื่นนะมาท้อเตี้ยเนอะชินจีดัว